మీ ఫోన్ కూడా ఈ మెసేజ్ వచ్చిందా? మార్నింగ్ నుంచి అన్ని ఫోన్స్లో ఈ మెసేజ్ అయితే మారుమోగిపోతుంది. మెసేజ్తో పాటు వైబ్రేషన్ వస్తూ ఉంది. అందరు భయపడుతూ ఉన్నారు, ఏమైంది నా ఫోన్ హ్యాక్ అయిపోయిందా అని చెప్పేసి. భయపడాల్సిన అవసరం అయితే లేదు. చాలాసార్లు టెక్నిక్స్లో కూడా చెప్పాను. ఇది మన డిపార్ట్మెంట్ ఆఫ్ టెలికమ్యూనికేషన్ వాళ్ళు పంపిస్తూ ఉన్నారు. ఎందుకంటే ఎమర్జెన్సీ సిచ్యువేషన్స్ వస్తూ ఉంటాయి. రీసెంట్గా మొరాకోలో చూడొచ్చు, మనకి ఎంత పెద్ద భూకంపం వచ్చిందో, బిల్డింగ్ లోడ్ కూలిపోయినాయి. అట్లాంటి సిచ్యువేషన్లో మిమ్మల్ని అలర్ట్ చేయడానికి మెసేజ్ అయితే చెక్ చేస్తూ ఉంటారు. దీనికి శాటిలైట్ నుంచి మెసేజ్ అయితే వస్తూ ఉంటాయి. సో మెసేజ్లు మీకు వస్తున్నాయా రావట్లేదని చెక్ చేయడానికి పంపిస్తూ ఉన్నారు. వీటిని ఇగ్నోర్ చేయండి. దీనివల్ల మీ ఫోన్కి వచ్చిన ప్రమాదం అయితే ఏమీ లేదు. చాలామంది భయపడుతున్నారు. చాలామంది మెసేజ్ గురించి షార్ట్ చేయండి, రీల్ చేయండి అని చెప్పి అడుగుతూ ఉన్నారు. అందుకే చేస్తున్నాను. భయపడాల్సిన అవసరం అయితే లేదు. జస్ట్ మీ సేఫ్టీ కోసమే గవర్నమెంట్ ఈ మెసేజ్ అయితే పంపిస్తుంది. సో వీటిని ఇగ్నోర్ చేయండి. ఫ్యూచర్లో ఒకవేళ మీ ఏరియాలో ఒకవేళ ఎమర్జెన్సీ అలర్ట్స్ ఏమన్నా భూకంపాలు ఇట్లాంటివి వచ్చే ప్రమాదం ఉంటే ఇట్లానే మిమ్మల్ని హెచ్చరిస్తూ ఉంటారు. అప్పుడు మీరు అలర్ట్ అవ్వండి. ఈ వీడియోని మీ ఫ్రెండ్స్తో షేర్ చేయండి. అండ్ ఇలాంటి మరింత ఇన్ఫర్మేషన్ కోసం మన అకౌంట్ని ఫాలో అయిపోండి.